అన్ని రకాల దగ్గులకు కొన్ని చిట్కాలు. ఒకే మోతాదులో ఉన్న మెంతులు, ఉసిరిక కప్పు పెసరపిండిని తీసుకొని చూర్ణముగా గావించి దానిని నీటిలో నానబెట్టి గొంతుకు పట్టిస్తూ ఉండడం వలన దగ్గు తగ్గిపోతుంది. మిరియాల పొడిని నేతితో కలిపి సేవిస్తూ ఉండడం వలన దగ్గు తగ్గిపోతుంది. తేనెను అల్లం రసంలో కలిపి త్రాగుతున్నట్లయితే అన్ని రకాల దగ్గులు సమసిపోతాయి. అరటి పండులో మిరియాల పొడిని కలుపుకొని తింటూ ఉండడం వలన అన్ని రకాల దగ్గులు తగ్గిపోతాయి. లవంగాలను కాలిస్తే వచ్చిన ఆ పొడిని ప్రతిరోజు సేవిస్తూ ఉన్నట్లయితే దగ్గు తగ్గిపోతుంది. నిప్పులపై వామును వేసి వచ్చిన ఆ పొగను పీలుస్తూ ఉండడం వలన దగ్గు తగ్గిపోతుంది.